हेलो फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, वीडियो वर्क फ्रम होम जॉब आपर्चुनिटी एक्सप्लेन फ्रेंड्स। फ्रेंड्स, गवर्नमेंट ऑफ इंडिया किंद पनी चेस्तुन्ना स्टेट बैंक ऑफ इंडिया नुंची ओक जीवित बीमा सलाहदारुकु संबंधिंचिन ओक नोटिफिकेशन अयिते रिलीज अयिंदि फ्रेंड्स। दीनिकि अर्हत 10 पास अयि उंडाली। वीळ्ळु नेलकु 20,000 रूपायल जीतम अयिते इस्तारु। अप्लिकेशन फाइल फिल चेयडानिकि फी एम उंडदु, नो फी, अंड एक्सपीरियंस कूडा अवसरं लेदु। ఇలాంటి వర్క్ ఫ్రమ్ హోమ్ ఉద్యోగాలు మళ్ళీ మళ్ళీ రావుకోలో దాన్ని ఎలా అప్లై చేసుకోవాలో, దాని ప్రకారం మీరు అప్లై చేసుకోండి। సో ఈ పోస్టులకు సంబంధించి కంప్లీట్ డీటెయిల్స్, అప్లికేషన్ ప్రాసెస్ ఎక్స్ప్లెయిన్ చేస్తాను కాబట్టి వీడియోని ఎక్కడా కూడా స్కిప్ చేయకుండా చివరిదాకా చూసి అప్లై అయితే చేసుకోండి। వీడియో చూస్తున్నటువంటి అభ్యర్థులకు నా యొక్క చిన్న రిక్వెస్ట్, ప్రతి ఒక్కరూ కూడా లైక్ చేసి సపోర్ట్ చేయండి। చాలామంది చూస్తున్నారు కానీ లైక్ చేయట్లేదు। సో మీరు లైక్ చేస్తేనే మాకు కొంచెం సపోర్ట్ అండ్ ఎంకరేజ్మెంట్గా ఉంటుంది కాబట్టి సో ముందుగా వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి। ఛానల్ని సబ్స్క్రైబ్ చేసుకొని డిస్క్రిప్షన్లో కమెంట్ సెక్షన్లో మన గ్రూప్ లింక్ ఇస్తున్నాను, ప్రతి ఒక్కరు కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్। ఇదే ఫ్రెండ్స్ ఎస్బీఐ లైఫ్ వాళ్ళు రిలీజ్ చేసిన అఫీషియల్ వెబ్సైట్ ఇది। సో దీంట్లో క్లియర్గా వీళ్ళు మెన్షన్ చేశారు, బికమ్ అన్ ఇన్సూరెన్స్ అడ్వైజర్ విత్ ఎస్బీఐ లైఫ్ ఇఫ్ యూఆర్ లుకింగ్ ఫర్ ఏ రివార్డింగ్ కెరీర్ దట్ గివ్స్ యూ ద ఆపర్చునిటీ టు గ్రో, flexibility to manage your time and the satisfaction of empowering people to achieve their dreams, ani then join us as an insurance advisor। So post of the job is insurance advisor। So meeru advise cheyali evaraithe insurance teeskuntaro vallaki, so adi post anamata। So why become an insurance advisor? Unlimited earning potential untundi, so no investment of capital required। Meer money pettalsina avasaram ledhu, money ni earn cheyochu। A chance to be your own boss, you are only the boss, and enjoy flexibility in work timings, so there is no particular time is from morning to evening 6, no, you can work anytime, so it's a work from home job। A chance to make a real difference by helping people achieve their financial goals, ani will clearly mention chesaru। Why SBI life insurance? So next list chesthe, innovative, easy to explain products, attractive remuneration and rewards, well defined career growth plan, strong pan India support of 800 plus branches, regular comprehensive training and mentoring sessions kuda will provide chestaru। Who can apply kuda mention chesaru। Applicant can be businessman, distributor of financial products, housewives, so housewives kuda clear ga ikkada apply chesukochu, businessman chesukochu, financial product distributor kuda chesukochu, but age limit anedi minimum 18 years undali at the time of application age limit। So he or she should have passed 10th standard or equivalent examination from a recognized board or institute, 10th pass ay undali। So ipudu nenu complete details ed explain chesanu kada, ipudu nenu application ela apply cheskovalo meeku ee video lo chupistanu friends। Friends, ee job ku sambandhinchi nenu link ni mana description lo already pin chesanu, so akkada click chesi meer apply cheskondi friends। Friends, application process lo ఇక్కడ ఫిల్ ఇన్ ద డీటెయిల్స్ బిలో అండ్ సబ్మిట్ యువర్ అప్లికేషన్ టు జాయిన్ అస్ అన్ ఇన్సూరెన్స్ అడ్వైజర్ అని ఇచ్చారు। ఇక్కడ మిస్టర్, మిసెస్ అండ్ డాక్టర్, మీరు డాక్టర్ అయితే డాక్టర్ మీద క్లిక్ చేయండి, లేడీ అయితే ఫీమేల్స్ అయితే మిస్ అని క్లిక్ చేయండి, మేల్ అయితే మిస్టర్ అని క్లిక్ చేయండి। మీ ఫుల్ నేమ్ ఇవ్వండి, కంప్లీట్ ఫుల్ నేమ్ అని ఇచ్చేయండి, తర్వాత ఈమెయిల్ అడ్రస్ ఇవ్వండి, మీ అడ్రస్ ఇవ్వండి, మీరు ఎక్కడ ఉంటారు, మీ పిన్ కోడ్, మీరు హైదరాబాద్ అయితే హైదరాబాద్ పిన్ కోడ్, వేరే అదర్ స్టేట్లో ఉంటే అదర్ స్టేట్ పిన్ కోడ్ ఇవ్వండి, మీ ఆఫీస్ ఫోన్ ఇవ్వండి, ఉంటే మీ రెసిడెన్స్ ఫోన్, మీ హోమ్ అడ్రస్, హోమ్ ఫోన్, మీ మొబైల్ ఫోన్, సో మొబైల్స్ కంపల్సరీ అందరికీ ఉంటాయి కాబట్టి మొబైల్ ఫోన్ ఇచ్చేసుకోండి, ఇవి మ్యాండేటరీ ఏం కాదు బట్ మొబైల్ ఫోన్ ఇస్ మ్యాండేటరీ। అండ్ స్టేట్ మీరు తెలంగాణ అయితే తెలంగాణ, ఆంధ్రప్రదేశ్ అయితే ఆంధ్రప్రదేశ్, ఇంకా వేరే స్టేట్ ఏ స్టేట్ అయితే ఆ స్టేట్ ఇచ్చేసుకోండి, సిటీ కూడా ఇవ్వండి। సో తర్వాత క్యాప్చా ఎంటర్ చేయండి, సబ్మిట్ అని క్లిక్ చేయండి। వన్స్ సబ్మిట్ అని క్లిక్ చేసిన తర్వాత మీ డీటెయిల్స్ వాళ్ళు వెరిఫై చేసుకొని మీరు ఈ జాబ్కి సూట్ అయితే అనుకుంటే వాళ్ళు మిమ్మల్ని సెలెక్ట్ చేసి మిమ్మల్ని ఇంటర్వ్యూ చేస్తారు। సో ఇంట్రెస్ట్ ఇది ఫ్రెండ్స్ ఈ జాబ్కి సంబంధించి, సో ఇంట్రెస్ట్ అండ్ ఎలిజిబుల్ క్యాండిడేట్స్ డెఫినెట్గా వేకెన్సీస్కి అప్లై చేసుకోండి, లింక్స్ అన్నీ కూడా డిస్క్రిప్షన్లో ఇచ్చాను, ఇంకా ఎలాంటి డౌట్స్ ఉన్నా సరే కామెంట్ రూపంలో తెలియజేయండి। డెఫినెట్గా వీడియో అయితే లైక్ చేసి మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి। థ్యాంక్ యూ ఫ్రెండ్స్, హ్యావ్ ఏ నైస్ డే।